దీన్ని మనం లక్కీ డ్రాలో పెట్టామన్నమాట. ఈచ్ వన్ కూపన్ వచ్చేసి 500. 2 కూపన్స్ తీసుకుంటే ఇంకో కూపన్ ఫ్రీ. 1000 పెట్టి 2 కూపన్స్ తీసుకుంటే థర్డ్ కూపన్ ఫ్రీ. ఈ కార్ని మనం లక్కీ డ్రాలో పెట్టి జనవరి 26 లో డ్రా తీస్తున్నాము. ఆ రోజు ఎవరికైతే జెన్యున్ గా ఎవరి పేరు అయితే వస్తుందో వాళ్ళకి ఈ కార్ ఇచ్చేద్దామని నేను ఫిక్స్ అయ్యాను. ఇది నా ఓన్ కార్. నేనేం సెకండ్స్ లో తీసుకొచ్చి దీన్ని సేల్ చేస్తలేను. నా ఓన్ కార్. చాలా ఇష్టంగా తీసుకున్నాను. ఇప్పటి వరకు చాలా కూపన్స్ సేల్ అయిపోయాయి. దయచేసి ఈ వీడియోని షేర్ చేయండి, లైక్ చేయండి, మీరు పార్టిసిపేట్ చేయండి, మీ ఫ్రెండ్స్ కి చెప్పండి. జనవరి 26 రోజు లక్కీ డ్రా ఓపెన్ చేస్తాం. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ సో మచ్.